KR Constructions, your perfect home awaits. సగటు మనిషికి ఏం కావాలి? స్వంత ఇల్లు మరియు వారి పిల్లల బంగారు భవిష్యత్తు, అంతేగా? ఇది స్ఫూర్తితో మన KR Constructions వారు ప్రతి సామాన్యునికి సొంత ఇల్లు అందించాలనే లక్ష్యంగా ఎవ్వరూ ఇవ్వలేని అతి తక్కువ ధరకి మంచి లొకేషన్లు, డీలక్స్ కన్స్ట్రక్షన్ తో కూడిన ఇండిపెండెంట్ హౌస్ ను కట్టి అందిస్తున్నారు. అదే మన నేచర్ వ్యూ ఎక్స్ట్రార్డినరీ లైఫ్ స్టైల్. HMDA మరియు TS రేరా కలిగిన 100 feet వైడ్ రోడ్ ఫేసింగ్ ప్రాజెక్ట్ at ORR Exit number 10, Bandaraviryala ప్రీమియం విల్లా ప్లాట్స్. KR కన్స్ట్రక్షన్స్ వారు కేవలం 27 లక్షలకే లగ్జరీ ఇండిపెండెంట్ ఇల్లు అందిస్తున్నారు. కేవలం 2 లక్షల డౌన్ పేమెంట్ మాత్రమే. బ్యాంక్ లోన్స్ అవైలబుల్. మొదటి 5 మంది కస్టమర్లకు 5 గ్రాముల బంగారంతో పాటుగా రిజిస్ట్రేషన్ ఫ్రీ. లగ్జరీ ఇండిపెండెంట్ హౌసెస్ 27 లక్షల నుండి మొదలు. KR కన్స్ట్రక్షన్స్, నాణ్యతలో రాజీ లేదు, దృఢత్వంలో తిరుగులేదు. ఈ నేచర్ వ్యూ ప్రాజెక్ట్ ను అన్ని ప్రభుత్వ అనుమతులతో, అద్భుతమైన డెవలప్మెంట్స్ తో మంచి లొకేషన్ లో అందిస్తున్నారు. 100 feet, 33 feet and 30 feet wide CC roads, entrance gate with arch, compound wall and tail layout, electricity, 24/7 security, Avenue plantation, children's park, 100% వాస్తు, అండర్గ్రౌండ్ డ్రైనేజ్ సిస్టమ్, ల్యాండ్స్కేపింగ్ గార్డెన్, స్పాట్ రిజిస్ట్రేషన్ వంటి మరెన్నో ప్రాజెక్ట్ హైలైట్స్ కలవు. లొకేషన్ హైలైట్స్: 100 feet wide road facing project, 1 minute from National Highway NH 930P. 2 నిమిషాల వ్యవధిలో డైనో వరల్డ్ పార్క్, 3 నిమిషాల దూరంలో ORR Exit number 10. 10 minutes from Infosys at పోచారం and world famous రామోజీ ఫిల్మ్ సిటీ, 15 minutes దూరంలో TCS ఆదిపట్ల. 20 నిమిషాల వ్యవధిలో ఉప్పల్ అండ్ నాగోల్ LB నగర్ మెట్రో స్టేషన్స్, 20 minutes వ్యవధిలో చర్లపల్లి రైల్వే టెర్మినల్, 45 నిమిషాల దూరంలో రాజీవ్ గాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ వంటి మరెన్నో హైలైట్స్ కలవు. ప్రకృతి వడిలో, ఆహ్లాదకరమైన వాతావరణంలో, దగ్గరలోనే అన్ని అందుబాటు గల ప్రదేశంలో చక్కటి అందమైన స్వంత ఇల్లును వదులుకుంటామా? మరెందుకండి ఆలస్యం? మీ స్వంత ఇంటిలోకి సగౌరవంగా, ఆనందంగా మొదటి అడుగు వేసి గృహప్రవేశం చేయండి. మీ సొంత ఇంటి కోసం మరిన్ని వివరాలు తెలుసుకోవడానికి వెంటనే సంప్రదించండి KR Constructions.